गुड मॉर्निंग चिल्ड्रन प्रीवियस क्लास चूसारम्मा मनमु ऑर्डिनल नंबर अंड क्वार्डिनल नंबर गुरिंची डिस्कशन चेसुकुन्नाम कदा सो एवरेवर ए प्लेस लो उन्नारु आ प्लेसेस नी मारिस्ते ए प्लेस कि वस्तादि अनि चेप्पेसि मीरु नेनु मीकु एक्सप्लेन चेशानु अलागे कोन्नि बटर्फ्लैस उंटे आ बटर्फ्लैस नी मीरु सर्किल चेयाली कलर्स चेयमनि चेप्पानु कदा चेसारा मीरु चेसिन चिल्ड्रन चाला वेरी गुड गुड चिल्ड्रन ओके नेक्स्ट मनमु कोत्त बुक वेल्लिपोतुन्नाम अंटे मनकि लास्ट पार्ट ए बुक उंदि कदा अदि मोत्तं कंप्लीट गा अयिपोयिंदि चिल्ड्रन चूडंडि ओकसारि इप्पुडु ना चेतिलो चूडंडि मीकु पार्ट बी बुक कनिपिस्तुंदा इलांटि बुक लो नेनु ई रोज चेप्पेदि मीकु मीरु एं चेस्तारंटे इलांटि टेक्स्ट बुक तीसुकोनि दग्गर पेट्टुकोंडि इलांटि टेक्स्ट बुक दग्गर पेट्टुकोनि चूडंडि मीकु इक्कड पार्ट बी अनि कनिपिस्तुंदम्मा पार्ट बी కింద FA2 అంటున్నది ఉంది కదా సింగిల్ బుక్ ఫస్ట్ క్లాస్ పార్ట్ బి FA2 ఈ బుక్ ని మీరు ఓపెన్ చేసి చూడండి ఈ బుక్ లో నుంచి నేను ఈ రోజు చెప్తున్నాను ఓకే మా మిడిల్ లో ఉంటుంది మిడిల్ ఆఫ్ ది బుక్ పేజ్ నంబర్ 33 లో మనకి మ్యాథమెటిక్స్ అని ఉంది కదా మీకు కనిపిస్తుందా వీడియోలో కనిపిస్తుందా మ్యాథమెటిక్స్ అని ఉంటుంది కదా सो आ मैथमेटिक्स एक्सप्लेन मैथमेटिक्स मन की टॉपिक जीरो जेड इआरओ जीरो सो दाने मन डिस्कशन चेद्दाम जीरो ओके चिल्ड्रन इप्पुडु मनमु आ टापिक गुरिंची डिस्कशन चेद्दाम मीकु नेनु क्लियर गा अर्थम अय्येला नेनु एक्सप्लेन चेस्तानु मेरे अंटे बोर्ड वैपे चूडी बोर्ड वैपे चूडी अम्मा इकड़ लुक द बोर्ड इकड़ी फिगर्स किगर्स को दिश द सैट वन इवी सैट वन अंदा इटी सैट टू अंदा ओके चिल्ड्रन दिश सैट वन दिस वन इज सैट टू सैट वन सैट टू सैट वन सैट टू सैट वन सैट टू ओके ना सो थ्री पेयर्स कदा पेयर अंटे जत अटे रूंटे पेयर अटा सो मन इक थ्री पेयर्स फर्स्ट पेयर सेकंड पेयर थर्ड पेयर थ्री पेयर्स क्री पेयर्स फर्स्ट पेयर चूडी फर्स्ट पेयर दिस इज ओके टू बास्केट्स कई फर्स्ट फिगर चूडा This one is first figure. This one is second figure. This one is third figure. Okay. In the first figure, we see two baskets. Manaki rendu baskets lu kanipistunnayi. Basket lu ante buttalu. Okay na. So a baskets kanipistunnayi. A basket lo manaki em kanipistunnayi. Fruits kanipistunnayi kada. Fruits unnaya. Mango anna, apple anna anukondi meeru. Fruits unnaya leva. How many fruits are there in the set one basket? Set one basket lo enni fruits unnai? Count cheyandi. Enni fruits unnai? 1 2 3 4 5 6 Totally 6 fruits are there. Ante total ga manaki 6 fruits unnai kada? So first basket lo manaki 6 fruits unnai. नेक्स्ट सेकंड सेट टू लो बास्केट चूद्दाम सेट टू लो मीकु ओक बास्केट कनिपिस्तुंदम्मा आ ई बास्केट लो एन्नी फ्रूट्स उन्नाई हाउ मेनी फ्रूट्स आर देयर चेप्पाली एन्नी फ्रूट्स उन्नाई हियर नो फ्रूट्स आर देयर कदा इक्कड असलु फ्रूट्स ए लेवु अंटे मनं एमंटामु नो नो अंटाम अंटे फ्रूट्स लेवु ओके आ नेक्स्ट चूडंडि सेकंड फिगर चूद्दाम सेकंड फिगर लो मीकु कनिपिस्तुंदि एंटी केज केज सी ए जी ई केज केज अंटे एंटी ओक पंजरं पक्षुल्नि पेट्टुकुने पंजरालु उंटायि कदा चूसारा मीरु एप्पुडैना अलांटि पंजरालु अन्नमाट सो आ पंजरालु तीसुकुंटे आ पंजरंलो फस्ट केज लो एनी बर्ड्स उन्नायि हौ मेनी बर्ड्स आर देयर इन केज ओके चिल्ड्रन सेकंड केज लो एंटी केज अंटे ओक पंजरं अनि चेप्पुकुन्नाम कदा सो ई पंजरंलो फस्ट सेट 1 लो उन्नटुवंटि केज चूडंडि हौ मेनी बर्ड्स टू बर्ड्स कदा टू पैरट्स उन्नायि कदा इक्कड मनकि
పారెట్స్ లేకపోతే స్పారోస్ ఏదో ఒక సంథింగ్ బర్డ్ అయితే ఉంది సో ఆ బర్డ్స్ ఉన్నాయి టు బర్డ్స్ ఉన్నాయి ఆ మరి ఈ సెట్ 2 లో సెకండ్ కేస్ చూడండి ఇక్కడ ఎన్ని బర్డ్స్ ఉన్నాయి మనకి ఇక్కడ హౌ మెనీ బర్డ్స్ ఇన్ ద కేస్ హియర్ ఆల్సో నో బర్డ్స్ సో మనం ఏం రాయాలి ఇక్కడ నో లేదు కదా సో నో ఆ నెక్స్ట్ థర్డ్ ఫిగర్ చూడండి అమ్మా థర్డ్ ఫిగర్ లో వాట్ ఇస్ దిస్ దిస్ ఇస్ ఏ కేక్ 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 అంటే మీకు ఇష్టమే కదా బాగా తింటారు ఎప్పుడు మనం కేక్ తెచ్చుకుంటాము బర్త్డేకి కదా బర్త్డేకి కేక్ తెచ్చుకుంటాం ఇంకా న్యూ ఇయర్ కి న్యూ ఇయర్ సెలబ్రేషన్స్ అప్పుడు కేక్ తెచ్చుకుంటాం కదా కేక్ కటింగ్ చేస్తూ ఉంటారు మీ పేరెంట్స్ మీ బర్త్డేకి కేక్స్ తీసుకొస్తారు కదా సో ఆ కేక్స్ అన్నమాట ఇప్పుడు ఫస్ట్ కేక్ మీద మనకి ఏం ఎక్కడ కేక్ మీద ఏం పెడతారు క్యాండిల్స్ పెడతారా ఇప్పుడు మీకు ఎన్ని ఇయర్స్ ఉంటాయో అన్ని క్యాండిల్స్ ఉన్నాయన్నమాట అక్కడ హౌ మెనీ క్యాండిల్స్ ఆర్ దేర్ టోటల్లీ హౌ మెనీ క్యాండిల్స్ 1 2 3 4 5 6 క్యాండిల్స్ ఉన్నాయమ్మా ఇక్కడ ఈ కేక్ మీద ఎన్ని క్యాండిల్స్ ఉన్నాయి 6 క్యాండిల్స్ ఉన్నాయి ఓకే చిల్డ్రన్ నెక్స్ట్ సెకండ్ కేక్ చూడండి ఇక్కడ సెకండ్ కేక్ చూడండి ఈ సెకండ్ కేక్ లో ఏమైనా క్యాండిల్స్ ఉన్నాయా హియర్ ఆల్సో నో క్యాండిల్స్ కదా సో ఇక్కడ కూడా మనము నో క్యాండిల్స్ అని చెప్తాం చూడండి సెట్ 2 లో వచ్చేసి ఫస్ట్ బాస్కెట్ లో కూడా నో ఫ్రూట్స్ సెకండ్ కేక్ లో నో బర్డ్స్ థర్డ్ కేక్ లో నో క్యాండిల్స్ ఓకేనా ఇక్కడ మనము నో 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 అంటున్నాం కదా నో ఆర్ నథింగ్ అనేది మనం ఎలా రిప్రజెంట్ చేస్తాము ఎలా రిప్రజెంట్ చేస్తాము అంటే నెంబర్స్ లో మనము ఇక్కడ చూడండి ఈ ఫస్ట్ సెట్ 1 లో టోటల్ గా 1 2 3 4 5 6 ఫ్రూట్స్ ఉన్నాయి కాబట్టి 6 అని మనం ఇలా రిప్రజెంట్ చేస్తాం ఇక్కడ ఈ కేజ్ లో 2 బర్డ్స్ ఉన్నాయి కదా సో 2 బర్డ్స్ ఉన్నాయి కాబట్టి 2 నెంబర్ ని మనం ఇలా రిప్రజెంట్ చేస్తాం ఇక్కడ టోటల్ గా 6 క్యాండిల్స్ ఉన్నాయి కదా 6 క్యాండిల్స్ ని మనం 6 అని ఇలా రిప్రజెంట్ చేస్తాం మరి ఇప్పుడు ప్రతి దానికి మనము నెంబర్ ని రిప్రజెంట్ చేసాం కదా మరి ఇటువైపు వస్తే ఇక్కడ బాస్కెట్ లో నో ఫ్రూట్స్ ఇక్కడ కేజ్ లో నో బర్డ్స్ ఇక్కడ కేక్ లో నో క్యాండిల్స్ మరి మీ మూడింటికి నో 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 అని వచ్చింది కదా సో ఆ నో ని మనం ఎలా రిప్రజెంట్ చేస్తాము అంటే జీరో అంటే ఇలా రిప్రజెంట్ చేస్తాం దిస్ నేమ్ ఈస్ జీరో జెడ్ఈఆర్ఓ జీరో ఓకేనా చిల్డ్రన్ మనము ఇలా రిప్రజెంట్ చేస్తాము దీనికి నేమ్ ఏంటి అని అంటే జీరో జీరో స్పెల్లింగ్ ఏంటి జెడ్ఈఆర్ఓ జీరో మరి నెంబర్స్ లో మనకి జీరో అనేది ఎక్కడ వస్తుంది నెంబర్స్ లో జీరో అనేది ఎక్కడ వస్తుంది చూడండి ఇక్కడ టేకెన్ ఏ వన్ నెంబర్ లైన్ ఐ డ్రా వన్ నెంబర్ లైన్ హియర్ 1 2 3 4 5 6 7 8 9 ఇక్కడ జీరో ఉందమ్మా జీరో అనేది లేదు కదా మరి ఎక్కడ రిప్రజెంట్ చేస్తాము జీరో ని నెంబర్ లైన్ లో అంటే బిఫోర్ ది 1 కి బిఫోర్ రిప్రజెంట్ చేస్తాం అన్నమాట సో ఇక్కడ 1 ఉంది కదా ఈ 1 కి బిఫోర్ జీరో ఉంటుంది బట్ జీరో ఈజ్ నాట్ కౌంటింగ్ నెంబర్ జీరో ని మనం కౌంట్ చేయకూడదు కౌంటింగ్ నెంబర్స్ ఏంటవి 1 2 3 4 5 6 7 8 9 అప్ టు సో ఆన్ అంటే ఎంత దూరమైనా వెళ్తాయి కానీ జీరో అనేది నాట్ ఏ కౌంటింగ్ నెంబర్ జీరో అనేది మనకి కౌంటింగ్ నెంబర్ అవ్వదు కానీ మనకి జీరో అనేది చాలా అవసరం జీరో తోటి మనకి చాలా ఉన్నాయి కాబట్టి జీరో అనేది మనకి చాలా అవసరం కాబట్టి ఆ జీరో యొక్క కాన్సెప్ట్ అనేది మీకు తెలియాలి అని మీకు అవన్నీ ఎగ్జాంపుల్స్ వేసి చెప్పారనమాట ఓకేనా నా దగ్గర 5 రూపీస్ ఉన్నాయి మీ దగ్గర నో రూపీస్ అనుకోండి మీరేం చేస్తారు మీ దగ్గర ఎంత డబ్బులు ఉన్నాయమ్మా అని అంటే మీరేమంటారు నో టీచర్ ఐ హావ్ నో మనీ అంటారు నా దగ్గర ఏమో 5 రూపీస్ ఉన్నాయి కదా ఐ హావ్ 5 రూపీస్ అని చెప్తాను సో ఇప్పుడు మీరు నా దగ్గర 5 రూపీస్ ఉన్నాయి కాబట్టి 5 అని చూపిస్తాను మీ దగ్గర నో మనీ కదా అప్పుడు మీరేం చెప్పాలి జీరో జీరో మనీ అంటే నో నథింగ్ ఇలాంటివన్నీ చెప్పాలి అని అంటే మనము ఎలా రిప్రజెంట్ చేస్తాము జీరో తోటి రిప్రజెంట్ చేస్తాము ఓకేనా చిల్డ్రన్ జీరో అనేది ఎక్కడ ఉంటుంది అంటే బిఫోర్ ది 1 బిఫోర్ ది 1 2 బిఫోర్ 1 కదా 1 బిఫోర్ 0 1 బిఫోర్ 0 హియర్ 0 ఈజ్ ఏ నాట్ కౌంటింగ్ నెంబర్
जीरो इज ए नॉट काउंटिंग नंबर ओके ना चिल्ड्रन जीरो యొక్క కాన్సెప్ట్ మీకు అర్థమైంది కదా నేను ఇంకా రేపు మీకు బ్రీఫ్ గా ఎక్స్ప్లెయిన్ చేస్తాను ఈ రోజు అసలు జీరో ఎలా మనం రిప్రజెంట్ చేస్తాము జీరో అంటే ఏంటి ఎలా తెలుసుకోవాలి అనేది నేను మీకు ఎక్స్ప్లెయిన్ చేశాను అర్థమైంది కదా మీకు ఈ రోజు క్లాస్ జీరో గురించి ఇంకా బ్రీఫ్ గా మనం రేపు క్లాస్ లో చూసుకుందాం ఇంతవరకు జరిగిన క్లాస్ చాలమ్మా నెక్స్ట్ క్లాస్ విల్ బి టుమారో కంటిన్యూ ఓకేనా చిల్డ్రన్ బై